హలో ఎవ్రీవన్, వెల్కమ్ టు క్రేజీ దీక్స్. ఇవాళ వీడియో వచ్చేసి దోశల్లోకి ఇడ్లీలోకి చట్నీ చేసుకోవాలనుకున్నప్పుడు ఈ చట్నీ ప్రిపేర్ చేసుకోండి ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. అలాగే కోల్డ్ కాఫ్తో ఉండేటప్పుడు ఈ చట్నీ ప్రిపేర్ చేసుకోండి. కారం కారంగా, పుల్ల పుల్లగా, నోటికి సహించే విధంగా ఉంటుంది. అలాగే ఇడ్లీ దోశల్లోకి పర్ఫెక్ట్ చట్నీ అన్నమాట. తక్కువ ఇంగ్రీడియంట్స్తో చాలా సింపుల్గా క్విక్గా అయిపోయే రెసిపీ. అలాగే ఫ్రెండ్స్, ఇంకా మీలో ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకొని పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దాని మీద ప్రెస్ చేయండి. ఇలా చేయడం వల్ల నేను ఇప్పుడు అప్లోడ్ చేసే వీడియోస్ మీ వరకు వస్తాయి. అప్పుడు నేను పెట్టే వీడియోస్ అన్నీ మీరు మిస్ కాకుండా చూసేయచ్చు. మరి ఆలస్యం చేయకుండా ఈ రుచికరమైన చట్నీని ఎలా ప్రిపేర్ చేసుకుంటారో చూసేద్దాం. ముందుగా ఒక స్టవ్పై ఒక ఫ్యాన్ పెట్టుకొని స్టవ్ని వెలిగించుకోవాలి. ఫ్యాన్ వేడయ్యాక కొంచెం జీలకర్ర, 7 లేదా 8 రెబ్బల వెల్లుల్లి, 4 పచ్చిమిరపకాయలు, అంగుళమంత అల్లం ముక్క వేసి లైట్గా వేయించుకోవాలి. కాస్త లైట్గా వేగాక కొంచెం కరివేపాకు వేసుకొని ఒకసారి కలుపుకోవాలి. ఆ తరువాత పెద్ద సైజు 2 టమాటాలను కట్ చేసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వాటిని వేయించేసుకోవాలి. అవంతా కలుపుకున్నాక కొంచెం సాల్ట్ వేసుకొని, టేస్ట్కి తగ్గట్టుగా సాల్ట్ వేసుకొని అదంతటినీ ఒకసారి కలుపుకోవాలి. అవంతా కలుపుకున్నాక దానిపై ఒక మూత పెట్టుకొని ఒక 5 మినిట్స్ పాటు ఉడికించుకోవాలి. టమోటో కాస్త ఈ విధంగా మగ్గాక అదంతటినీ ఒకసారి కలుపుకొని కొత్తిమీరని యాడ్ చేసుకోవాలి. కొత్తిమీర వేసుకున్నాక అదంతటినీ ఒకసారి కలుపుకోవాలి. ఈ విధంగా కలిపిన దానిపై ఒక మూత పెట్టుకొని ఒక 3 మినిట్స్ పాటు ఉడికించుకోవాలి. టమోటా అంతా ఈ విధంగా మగ్గాక స్టవ్ ఆఫ్ చేసుకొని ఈ గిన్నెను పక్కన పెట్టుకోవాలి. ఇదంతా కంప్లీట్గా చల్లారాక మిక్సీ జార్లో తీసుకొని పేస్ట్లా రెడీ చేసి పెట్టుకోవాలి. ఇప్పుడు పోపు వేసుకుందాము. స్టవ్పై మరొక ఫ్యాన్ పెట్టుకొని స్టవ్ను వెలిగించి పాత్ర వేడయ్యాక కొంచెం ఆవాలు, 2 ఎండుమిర్చి, కొంచెం కరివేపాకు వేసి లైట్గా వేయించుకోవాలి. ఇవంతా చిటపటలాడేంత వరకు వేగాక స్టవ్ ఆఫ్ చేసుకొని ముందుగా తయారు చేసి పెట్టుకున్న పేస్ట్లోకి ఈ పోపుని వేసి కలుపుకోవాలి. అంతే ఫ్రెండ్స్, టేస్టీగా టమోటో కొత్తిమీర చట్నీ రెడీ ఫ్రెండ్స్. అలాగే ఒకసారి మీరు ట్రై చేయండి. మీరు ట్రై చేశాక మీకు ఎలా కుదిరిందో నాకు ఫీడ్బ్యాక్ చేయండి. ఓకే ఫ్రెండ్స్, మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, లవ్ యూ ఆల్, బాయ్.